ละน้อง ไอ้นี่มันดอกผักบุ้ง สมนาย คุณแก้วยี ไรละนิง ดอกผักบุ้ง รับมาแล้วดอกเออผักบุ้ง รับมาแล้วนี่ดอกผักบุ้ง เอามายีที่พุงแล้วก็ทิ้ง ว่าพลางทางเก็บ ไปเก็บมาข้างริมครัว ริมครัววัดบ้านสวน นิ่มๆ นวลๆ ได้มาแล้วหนึ่งดอก ดอกใดละเบอ ดอกลอกคอ สมนายน้องเปียกจะยีไรละน้อง ดอกลอกคอ ไอ้ยะ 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 ว่ามันยางตังแปง ได้ยีตังยางแหละน้อง มันไม่มีที่ยี หาแล้วไม่มี ที่มันลงสระออง ของแต่พ่อให้มา ตัวเดียวอันเดียวที่มันลงสระออง ยานั้นไอ้เปียก ยา ให้เกล้ากระหม่อมลามก เกล้ากระหม่อมให้น้องเปียกขี่เอง โอ้ พระพุทธเจ้าเป็นที่พึ่งเลยลูก นั้นแหละเด็กมันไม่รู้ ถึงไอ้ของที่ไม่รู้เนี่ย ต้องมึงเชื่อไหม กูเคยนอนโรงพักกันตัง 3 คืน ซอย เที่ยวงานตรุษจีนกันตัง พอตี 12 รถหลบหมด กูมันว่างี้แหละ รายการอยู่เลย พอตี 1 นางจรูญน้อยเลิกดีแกเสียชีวิตเสียแล้ว ถึงอันนี้ ไม่ใช่เหล้าบ้านปรือ ก็แต่ไม่ใช่เหล้าบ้านปรือ ร้านค้าก็ปิด กูจะเดินอยู่ปรือคนเดียว ก็จะเดินเดินหาว่า ไอ้ได้ปอพึ่ง ไอ้ปอได้อยู่รุ่ง ได้รถบ้าน ได้รถมา ถึงไปปอไปเลย งิ้ว ไปเลยว่า งิ้ว งิ้วมันคือสุราจีนนั่นแหละ ของปีหนึ่งหนหนึ่งนี่ พี่น้องกันตังชาวจีนก็รับงิ้วมา โอ้ ปรือลูก ก็ร่ำรุ่งนะ เอารัด 50,000 กูทำไมอัน ถ้ากูไม่ใช่ลูกฟังสักคำเดียวเนี่ย ต้องไอ้การที่ไม่ลูกฟังนี่แล้วมันพาไปสู่สิ่งที่ไม่ถูกต้อง นี่มันลูกหลานเราหลังที่มา มันไม่เข้าใจ เราก็อธิบายไม่ได้ อาจารย์อาทิตย์นะ พุทธัง สรณัง คัจฉามิ มันก็ว่าตาม แต่ไม่รู้หมายถึงอะไร นี่พระพุทธเจ้าเป็นที่พึ่ง อาจารย์ว่า นั่นแหละลูก เด็กไม่เข้าใจ ถึงวันปรือมึงไปแลงิ้ว อ๋อ สนใจนะเรื่องเพื่อน แต่ว่ามึงลาวกูล่ะ ถ้ากูไปถึงนั่งหน้าโรงงิ้ว ตังเพลเก้าเพลนี่ จีนนี่กูนี่ไปนั่งดำมามีคนเดียวนี่ แต่ไม่ใช่ลูกฟังที่มันออกวันนั้นไม่เดิน เสื้อผ้างิ้วมันยาวว่ามือ ซอกเหลือนู่น คิ้วมันวาดขึ้นวันเพ ก็อย่างนางเอกเขา พี่จ่ายจ่ายโตมาเนี่ยกี่แหละเจ้าตาย ไม่รู้อ่ะ ว่าไม่รู้อ่ะ มันก็นั้นถึงพี่น้องเดี๋ยวเขาเข้าใจ พี่น้องชาวจีนก็แลเขานั่ง ไปตามอารมณ์และเช้าก็เขาเช้าล็อกก็เขาหัวกูมานี่นั่งอยู่ก็พี่ใจ เห็นไหมหัวกัน บางทีกูหัวเขาร้องนู่นยำตรงกันละ ถ้ากูพยายามฟังนะ จีจีเนี่ย มังมังจ่อยเลย ใจจีแน่ อุ้ย อุ้ย จีเลยมาดิ เขานั่งเน่งกันหมด ถึงกับร้องจาโนรากับกลอนนะ ผมถือเสื้อเติมบ้านเดิมอยู่ปังไม่รู้ละ ถึงไงเป็นเสื้อก็ว่างนี่หมู่ทั้ง ซอยกันแก่เสื้อเลยแหละ เรื่องปล้นแสนดังครั้งหลังแต่เพื่อน ก้าวไปในรายปล้นโลกรวยเตือนและปักปล้นกับเสื้อหมู่จัง อ๋อ บ่ได้โอ้เลยเรา ใจมาใจนู่นไม่รวยเลยนี่ พอนางเอกงิ้วแรงๆ เสร็จก็มันร้องเป็นกลอนเลย กูตกจับทุกอันนี่เลย มันร้องกับเรือ จีแต่แน่กอยฮิจามีแต่ หันแลตาย ไอ้จีแน่ แจ้งดอตังโขเววเลย ซอยกูรู้ฟังคำเดียวเท่านั้นแหละ แจ้งดอตังนะ โอ้โห ไก่แปนนั่นนี่กังกูเปรี้ยกระตบ ก้าวบองอู้ปลัดตึงกู กูกัดไม่รอดอีหลอกบ้านอยู่แล้ว พอตกตบกู กูหยอกกูต่อยกัน ต่อย บอกมึงต่อย มันต่อยแล้วกันนี่กูได้เปรียบเลย ถ้าว่าเพื่อคนเดียว โบมันแค่ 30 นู่น รุมแทงกูกับเกียบกว่าป้าดิ คืนนั้นแต่ไม่กว้างเล็กเลยเข้าอ่ะ เกียบหน่อย มันนั่งกินข้าวต้มอยู่เลย เปรี้ยข้าว เปรี้ยข้าว แทงข้าว ตับใจโกรธไอ้ตอกกว่าป้ากริ้ง แต่กูบายใจว่าไม่จักแปลก โตกละเกียบเลย ไอ้เด็กแจ้งกระจ้ามาเนี่ย แล้วก็หากูเมาไปไล่หิวเขาเลย แล้วเรื่องปันเปลือลูก ก็แปลกว้างว่านางเอกงิ้วมัน ตกไม่เลี้ยงเอาเปรียบ จ่ายงานหนักเลยนั่นแหละ มันก็มาลาพี่ลาน้องไปโดดน้ำ แล้วกูไป โอ้ ของเอาเปลือ ก็หมดว่าไปนอนบ้านผมว่ากันนั้นจนอย่างแลเลยแลไม่เป็นก็แล้วบ้านเจ้า หมวด กูก็ไปกับหมวด นอนหน่อยนอนบ้านหมวดได้บ่าอันหลักเกลือก็กะนอนห้องเดียวกับกู งงครั้งเลย ไม่ครั้งไรว่าจากัปลอย โตกแล้ว